ไป บ่ได้มายามคืน มันปูน้ำอันเลิกหลายเลยบ่มายาม สวัสดีพี่น้องเบิดสู่ผู้คน มื้อนี้พาพี่น้องมาหาลักหนูไม้นี่แหละ ว่าสิมีเป็นตาหม่องให้ลักหรือบ่ เอากับดักมา 10 อัน กับเหล็ก 10 อัน กับเหยื่อขี้ไต้ เอาสิมีหม่องลักบ่ ทางก็โหก บ่มีไผมาบุ มาถางแม่นแน่เลยแหละ ถางแม่นจักสิมีหม่องใส่ได้หลายหรือบ่ ไปพี่น้อง ลักนำกันว่าสิมีหม่องได้ลักหรือบ่ อ้าว คือเป็นสิมานแต่หัวค่ำแท้ แหม โอ้ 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 หลบ หลบ ป๊าด ที่ดู ทางมัน ไว้มัน มีตู้อยู่บ่แบบนี้ เบิ่งทางมัน ทางมันแล่นเข้าไปได้ อู้ ใหม่ๆ เลย เดี๋ยวขอจัดการจักดังก่อน เดี๋ยวสิใส่ปากรูหรือสิใส่ข้างๆ เดี๋ยวสิใส่นี่ก็ได้ เดี๋ยวสิใส่นี่ บ่ใส่ดอกปากรู เอ้า เดี๋ยวขอตัวใส่ก่อนพี่น้อง โอ้ สิเสียงดังเลยเด้อพี่น้อง เพราะว่ามันริมถนน ได้ หลังแดก หลังแดก โอ้ หอม ยาปรับผ้านุ่ม โอ้ อย่างหอมเลย เอา หลังแดก หลังแดก มัดเดือด โอ้ เสียงรถ มันอยู่ริมถนนเนาะ ปลุกแม่นจักหน่อย เอา อู้ น้ำ สิเพียงเข่า หึ มีหยังนี่ ขี้หนูหรืออีหยังนี่ หึ แม่นอยู่บ่ขี้หนู หรือขี้อีหยังนี่ ฮะ แม่นบ่ขี้หนูแบบนี้ โอ้ น่าสิแม่นละมั้ง โอ้ มันขาถ่ายบ่ คือห้อยกดเข้ามา เอ้ย เดี๋ยวสิลักเป็นแม่นอีกหลังหนึ่ง หลังหนึ่ง เดี๋ยวพี่น้องสิให้เบิ่งทางมัน อ๋อ ทางมัน เห็นบ่น้อ มันสะท้อนกับแสงแดด ปาด ทีเดียว โอ้ หอยมันวิ่งเข้าไป โอ้ แถวไหน แตกว่าที่ โอ้ เดี๋ยวสิวางไว้นี่หลังหนึ่งนี่ นี่ อ่ะ เดี๋ยวขอตัวใส่ก่อนพี่น้อง ว้า ง่ายพี่น้อง เหลือสองหลังสุดท้าย โอ้ย ว่าสิหมุนไปใส่ทางนั้น จักสิได้หรือบ่ ซ้ำสิใส่ได้พี่น้องเอ้ย หมุนไปคันเบิด คันเบิด โอ้ หมุนคักหมุนแน่ ใส่จุ่มๆ กันเด้อพี่น้อง บ่มีบ่อนใส่ โอ้ ขอโทษเด้อพี่น้องเอ้ย มันใกล้ถนน สิเสียงดังแหน่จักหน่อย เสียงรถบึ้มบั้มบึ้มบั้ม เหลือสองหลัง โอ้ อิหยัง ป๊าด ที่โต ขี้มัน โอ้ โอ้ ขี้บักใหญ่เด้อ ขี้บักใหญ่เด้อ อ่ะ พี่น้อง เดี๋ยวขอตัวใส่ก่อนพี่น้อง เดี๋ยวมื้ออื่นเช้าจั่งลุ้นนำกันพี่น้อง ติดตามเบิ่งว่าสิหมานหรือบ่ ออกหมายนี่คือสิมั่นใจอยู่พี่น้อง มั่นใจซื่อๆ ก็ไปกินเพิ่นประจำ คือสิมั่นใจอยู่ดอก แถวนี้นี่ ถ้ามันออกมันก็บ่หนาวแน่ ฮ้อนฮ้อน มื้อนี้ฮ้อนขนาด คู่มื้อหนาวหนาว มื้อนี้แหละฮ้อนแท้ฮ้อนว่า เอ้า จะได้ก็ถ่าลุ้นกันตอนเช้าพี่น้อง เดี๋ยวขอตัวใส่ก่อนพี่น้อง โอ้ เอาลุ้นกันเบิ่งตอนเช้านี่สิได้จักโตพี่น้อง อากาศหนาว โอ้ ผิงไฟอุ่นๆ จักหน่อยจะไป หนาว ไปดูนำกันว่าสิได้หรือบ่ มาฮอดแล้วพี่น้อง โอ้ ทางไป บูน้ำไป โอ้ น้ำค้าง ยังหนาวเลย ติด น้ำกระดึกเพียงเข่า โอ้ เบิ่งน้ำค้าง ค้างลงเต็มเลย ลุยน้ำไป ยังเย็นเด้อ หนาว โอ้ มาฮอดอย่างทุลักทุเล หนาว เบิ่ง หลังแรก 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 โอ้ย หลังแรกเงียบเลย เบิ่งข้างคุยมัน โอ้ มันควัดขึ้นใหม่ๆ เลยนี่ นี่ นะ เป็นจะได้ เอ้า มาจังเก็บ เบิ่ง ห้อยมันควัด โอ้ โอ้ ทางใหม่ๆ นั่นอีสัง ว่าบ่มีหนูออก เบิ่งหลังนี่เป็นจะได้ ฮะ หลังนี่ก็เงียบ เป็นจะได้ ว่าบ่มีหนู ก็ใส่ตามคู่ไปนี่ ทางใหม่ๆ หนึ่งว่าบ่มีหนู แนวเลย คนก็คือบ่ได้มาบุ หลังนี่เด้ อ๋อ หลังนี่โลน หนูน้อย โอ้ เนี่ย โอ้ ว่าตีทางดีๆ ว่ามีแต่หนูน้อยๆ ตาย บ่มั่นใจแล้วแถวนี้ ที่ล่ะ เนี่ย อ้าว อ๋อ ที่โห ตัวนี้ ตัวนี้ตัวใหญ่อยู่เด้อ คิดว่าก็หลาย โอ้ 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 แจ๋วๆ ตัวนี้ โอ้ จนไข่ขึ้นนี่บ่ได้มา อ่ะ เดี๋ยวปะไปนี่ เดี๋ยวไปอีกเลยจะมาเก็บทีเดียว ไปทางนั้น หลังหนึ่งบ่ได้พอตู้ นะ มาเก็บตัวนี้มา สองตัวพี่น้อง ย้อนหลังหนึ่ง ใกล้ๆ กันหลังหนึ่ง โอ้ เดือด ตัวใหญ่เด้อ ตัวใหญ่กับตัวน้อย อ๋อ อู้ ไข่ บ่ได้มายามเพื่อน มันบูน้ำอันเลิกหลายเลยบ่มายาม ไป เดี๋ยวยังอีกสามสี่หลังซ้ำ ตรงนี้ สองหลังข้างๆ กันเด้อทีนี้ มันคือมาเงียบแท้ ฮะ เบิ่งห้อยข้างในมันแล่นจิแปนเบิดที ข้างๆ ก็เด้อ โธ่ นี่หลังหนึ่ง มันแล่นจิแปนเบิดว่าบ่ถือ โอ้ ตะเงิด โอ้ ข้างใน ฮู้ ใส่ใกล้ๆ กันเด้อแถวนั้น นี่หลังหนึ่ง บ่ถือ โอ้ ตะเงิด เหลืออีกสองหลังสิหมุนไปพุ้น เหลืออีกสองหลังสุดท้าย หมุนป่า เออ บ่สมกับหมุนมาเด้อ เปียกเบิด อ่ะ หลังหนึ่ง หลังนี้เป็นจั่งใด ฮะ หลังนี้ก็เงียบ เนาะ สรุปว่าได้สองหาง โอ้ย ไม้ใหม่ๆ ภาคใหม่ๆ ไม้ก็บ่มีคนเข้ามา นึกว่าสิได้แล้วสี่ห้าตัวอย่างเนาะ ภาคใหม่ๆ นี่ โอ้ บ่คาดคิดเด้ ได้สองหาง ตัวน้อยกับตัวใหญ่ อ่ะ ส่ำนี้ถือว่าหมานเนี่ย กับหลัก 10 ลำ โอ้ย บ่ได้กลัว บ่ได้กลัว แซ่บ โอ้ย จั่งใดก็ฝากติดตามเด้อพี่น้อง บ่หมานก็สิลงคลิปคือเก่าแหละ บ่ได้มีคลิปลงต่อ ซอกใหม่เฮ็ดใหม่ อาจสิบ่คล่องบ่หยังก็อย่าว่ากันพี่น้อง เฮ็ดไปพัฒนาไปเรื่อยๆ นะ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนพี่น้อง